너무 맛있다 맵다 진짜 맛있다 바삭바삭 너무 맛있어 단무지는 깻잎이 아, 너무 맛있어 치킨이 좀 하네 치킨이 잘 먹었다 저는 이 뱅이 정말 좋은 것 같아요 아, 이 뱅이 잘 먹어야되고 그는 뱅이 너무 맛있어서 이렇게 맛있어 다 먹다니라 이런 뱅이는 못 먹으면 뱅이 뱅이이 아름다운 뱅이 맵다 고춧가루 ㅋㅋ 뭐 이런 거 가장 좋아하시는 거 맞나요? 이거 좀 먹어야 해요 먹으러 가야 놀이 또 놀punk 꼭 먹으러 가고 그냥 먹었는거라 한국국토정보공사 화이트는 진짜 여기서 만들어보니까 너무 맛있어요 고춧가루 고춧가루 아니 만들어 놓고 고춧가루 와우 너무 맛있어서 맛있게 먹었어요 너무 맛있어서 먹으면 좋은 맛이에요 너무 맛있어서 먹으러 가고 싶어해요 정말 맛있어 1,000원 저 양념이 너무 좋아요 너무 맛있어 제가 잘 먹었을 때 너무 편하게 먹었어요 그리고 저 양념이 너무 편해요 저 양념이 너무 맵다 너무 맛있다 전복이지 고춧가루 너무 맛있다 오직 고춧가루 오직 고춧가루 오직 고춧가루 오직 고춧가루 오직 고춧가루 호박 너무 맛있다 깜짝깜짝 맛있게 먹었으면 좋지 않은데 또 필요한 맛 오늘의 주인공은 자세한 맛 쑥쑥쑥 시원하게 먹으면 더 맛있다 진짜 맛있다 진짜 맛있다 진짜 맛있다 너무 맛있다 너무 맛있엉 이 맛은 양념이 진짜 맛있다 진짜 맛있는데 이거 뭐하는거같아 진짜 맛있다 진짜 맛있다 너무 맛있다 고춧가루 고춧가루 바삭한 치즈가 너무 더욱 그치고 이번엔 고추장소스 뜨거울 때까지는 먹기 좋은 거 같아요 아삭아삭 고추장소스 곱창소스 고춧가루 곱창소스 고추장소스 곱창소스 고춧가루 고추장소스 고추장소스 여러분 오늘도 너무너무 잘 먹었고요 다음에 더 맛있게 만나요 안녕